দুনিয়া সাক্ষী অই গেলা, তুই যে আমারে কইলে তোর উস্তাদ আমি। দিয়া মন কাড়িলা। আজকের সভার সম্মানিত সভাপতি আমি মতইমা। আমরা দলের নাম চাই। নইলে দল ছেড়ে যাই। ইনো পড়ার জাগা বেচতাম, আমার সমস্যা কিতা? তোর লাখান তো বুরু মিয়া চুর না। আখতা দেখি বুরু মিয়া নানান লড়ের। অত পিটা পিটলো গো, সুনা গো। তাই পানিত লামিয়া আমারে সরজমিনে বুঝছো তানি ঘটনা দেখাইছে। ই কিতা বা চাচা, পানি অত মিঠা কেনে? এরে, চুপ। তুই খা, তোর গায় না। তোমরা কেউ থাকি কেউ কম না। হাছাউ তো, বুড়ো অইছো, অখন ইতা ছাড়ো। তোমার তান বাড়িত প্রায় মনে হয় 20 বছর আগে গেছলাম, বুঝছো নি? তোমার বাপর লগে আমার বিরাট খাতির আছে। ও বেটা, তোমার বড় চাচা আছইন নি? না বা, নাই, মারা গেছে। বড় চাচা মারা গেছে। আর তোমার ভাই তো একজন বিদেশ, নায় নি? হয়, হয়, বিদেশ। বিদেশ, নায় নি? হ্যাঁ। এরে হুনো। আহ! ইতা কিতা বা চাচা, কিতা খাও? আমলকি। আহ! আর আছে নি বা চাচা? হ্যাঁ? খাই যাই নি? দেও বা। হ্যাঁ, দিলাম, হ্যাঁ, হ্যাঁ। ধরো, ওই একটা আছে। খাও। ইতা খাই কেনে জানো নি? তোমার মায়, তোমার বাপরে আর আমারে খুব যুক্তি দিতা, বুঝছো নি? ইতা খাইলে শরীরর লাগি খুবই ভালা। হাছা নি বা? ওই, ওই, হাছাউ। খাইলাও টাটা করিয়া। হেষে কামো লাগাইতাম পারতাম না। খাইলাও। তোমার একটা অলৌকিক ঘটনা দেখাইমু। ওই যে, ওই যে দেখরায় নি, পানি দেখরায় নি। এই পানির মাঝে একটা তিলিসমাতি আছে। হাছা নি? ওই, ইটা আমি কেউরে কই না। আজকে তোমারে আমি দেখাইমু। চাচা, পানিত আবার তিলিসমাতি কিতা বা? ইনো দেখি কেউরে আইতে দেও না। হ্যাঁ, অনো তো অইলে যত গেরাক অকল, বুঝছো নি? গেরাক অকল কিতা বা চাচা? হ্যাঁ, আও, অনো অইলে সব হিসাব। তোমারে একটা তিলিসমাতি দেখাই। অনো একটু বও। বইয়া এক কাম করো, অন থাকি পানি এক ফুটা লইয়া কুল্লি করো। কুল্লি করো বলতে এক ফুটা পানি গিলো। ই কিতা বা চাচা, পানি অত মিঠা কেনে? হ্যাঁ? এরে, চুপ। ই কথা গাঁওর কেউরে কইবায় না। তোমারে আমার আপন ভাতিজা লাখান দেখি, এরলাগি তোমারে এক ফুটা পানি খাবাইছি, বুঝছো নি? হুনউক্কা চাচা, অউ ফুসকুনির পানি আমার গেছে বেচিলাউক্কা। ই কিতা মাতস বেটা? কোটি টেকা অইতো আমি পানি বেচতাম নায়। বেচতাম না, ইখানতা কইন না যেন। পানিগুইন আমারে দিলাউক্কা, টেকা 1 লাখ আমি আপনারে দিরাম। এই ফুয়া, এই পাগলর ঘরো পাগল। তুই পানি দি কিতা করতে? আর হুদার খানো খা, টেকা 1 লাখ পাইতাই। তোমার গেছে যেলা পানিগুইন অলৌকিক লাগের, আমার গেছে অলা অলৌকিক লাগের। টেকা 1 লাখ গেলে যাউকগি, পানিগুইন আমার দরকার। হুনো বাবা, অলৌকিক ইখান তো তুমি বুঝো। অলৌকিক খেলা অইলো গিয়া যার যির কপালর ব্যাপার স্যাপার, বুঝছো নি? তুমি কিন্তু আমারে দুষতায় পারতায় নায়, বুঝছো নি? 2 রাইত আমি তোমারে সময় দিমু, 2 রাইতকুর ভিতরে যা পানি নিবার তুমি নিতে গিয়ে, বুঝছো? আচ্ছা চাচা, আমি যদি পানির বড় ট্যাঙ্কি ট্রাক্টর দি লাগাই, তে আপনার কুনু অসুবিধা আছে নি? ই পারবায়, তবে রাত্রে। দিনো যেন মানষে টের পায় না, বুঝছো নি? রাত্রে যা পারো লইয়া যাইবায় গি। হুনো চাচা, টেকা বিকালে বাজারো দিরাম। আচ্ছা, আচ্ছা, যাও, যাও। আড়িবার ঘরে আড়িবার। বুড়বকর ফুয়া। আমলকি খাবার বাদে পানি খাইলে যে মিঠা লাগে, হেও জানে না, তার বাপেও জানে না, কুনুগিয়ে জানে না। এর লাগি 1 লাখ টেকা দিয়া অখন পানি লইতো, বুড়বক নইলে ই কাম করে নি। বুরু মিয়ার বাঁশ এমনে যায় না, কামে যায়। কথায় আছে না নি, চুরে চুরে আলি, এক চুরে বিয়া করইন, আর এক চুরে হালি। লাগলো যেমন তুই আমারে গাইল দিলি না কিতা? কই গাইল দিলাইলাম? তোর উপরে আমি মলম শরীফ পড়রাম। ও বুরু ভাই, হ্যাঁ? জুলের নুতে। কেমনে দি? ও গোপাল রে, হাই বেটাই, আমরা তোর খরে দি জুলের। এমন বাড়ি মার। এই, হাছাউ তো, লড়ে চড়ে পড়ে না, লড়ের তো। ওই দেখ, কইবে তো আমি চুরি করিলিছি, বুঝছো তো নি, আমি চুরি করি না। ওই দেখ, বুরু মিয়ার বাঁশ, বুরু মিয়ার বাড়িত আইয়া হামাইছে, অটোমেটিক আইয়া হামাইয়া বই রইছে। তুই দেখছত, আমি দেখছিও না। ইগি নাইলো কিলা? তাই যেমন জানেন না, উঙ্গা চুরর চুর কেন? চুর কইস না, তুই দেখছত নি চউখে আমি চুরি করছি, কলায় আমার লগ লইলিছে, যা। আইছে যখন বুঝছস না নি, ইন থাকি দুইটা আমার বউয়ে খাইলিবো, দুইটা আমি, আর যদি থাকে শুকল উকল তুই খাইলিবে নে। বউত অইছে আর না, বুঝছস না নি? এখন তোর লগে থাকি থাকি তুই আমারে চুরি শিখাইছস, বুঝছস না নি? আমি চুর অইছি, বুঝছস না নি? এখন আমার লগখান তুই ছাড়, আল্লার ওয়াস্তে লগখান ছাড়। দোয়াই আল্লার, তুই খানোখা বদনাম খান আমারে দিস না রে বা বুরু ভাই। এই হুন, আমি ফুরুতালি চুর অইছি একমাত্র তোর আত দি, তুই আমারে চুরিত ধরি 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 শিখাইছস। তোরে ছাড়া আমি চুরিত গেলে বারবার ধরা খাইলাই, বারবার ধরা খাইলাই। তোর লগ ছাড়ার কথা আমারে কইস না। লগটা ছাড়তে নায় তুই। তুই আমারে কইরে, আমি তোরে চুরি শিখাইছি। সারা দেশর মানষে জানে। এখন দেশর মানষর গেছে সাক্ষী অইগেলা বুরু মিয়া। বুরু মিয়া সাক্ষী অইগেলা, তুই যে আমারে কইরে তোর উস্তাদ আমি। একবারে ছায় চক্কর, কিলা রে? কিলা কইলে তুই, এ? কিতা বে, মাতস না কেনে? না, ঠিক আছে, মানষে তো কই যায়, কেন আমি আলাপ হুনছি আরো দুই তিনবার। খালি উ করে আর চপাত চপাত ডাকে, কিতা রে? ডাক্তারে কইছইন, আমার বিদিন চাবা চুবা গিয়া ভিতরে হামাই যার লাগি কইছইন সবসময় ওলা ট্রেনিং লইতাম, তে আমার চাবা চুবা উঠবো। তুই তো বড় বালা ডাক্তার বে। এই, এক কাম কর, অউ ডাক্তারর ঠিকানা আমার গেছে দে, বুঝছস না নি? তো ডাক্তারর ঔষধ খাওয়া বাদ দে, যে মানষর জিনিস যে আমার গেছে আই অয়, বুঝছস না নি? কিলা আইতো না, অউ ব্যবস্থা একটু করতে পারবো নি ডাক্তারে? ধুর বেটা আমরা, ইলা অইলে তো তুই আমার রিজেকর ঠাটা ফালাই দিবি। বুঝছস না, তোর লগে মাতি আমার, বুঝছস না, কামে আইতো নায়। বাড়িত যাই যেন, গিয়া খাওয়া দাওয়া করিয়া, বুঝছস না নি, একটা ঘুম দেই যেন, ঘুমে, বুঝছস না নি, শরীররে ফালাই দিন লাগে। তুই যাগি এখন। আমি লগে আইতাম না নি বে? দূর বেটা, কই যে হুনস না নি, বাড়িত যা, বুঝছস না নি, একটু লগটা ছাড়, এখন বাড়িত যাইরাম বেটির গেছে, তুমি বেটির গেছে যাইতায় কি? ওই, ওই। দূর, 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 দূর। তুমি যাও বেলা তো লগ ছাড়াও না। আর বাড়িত গেলে কি সমস্যা নাই? ও, শান্তি। মোটামুটি অই গেছে কাম। গোসলটা করিয়া খালি একটা ঘুম দিমু, টাটাই গ্যাস করা খাওয়া লাগতো না। আল্লাহু আকবার। খাইছে নি রে বুরু মিয়া? কইছলাম বইয়া নিরাই কলাগুইনতা আমি খাইমু। অখন তাইরেও তিনটা দেওয়া লাগবো। বড় চুপি চুপি দেখি ঘরো গিয়া হামাইরা, কিতা ব্যাপার? ব্যাপার কুন্তা নায়। ব্যাপার কুন্তা নায়, ব্যাপার অইলো গিয়া চাইছলাম আর কি, ঘরখান্তাত যাইতাম, রইদ থাকি আইছি, বুঝছো না নি? আচ্ছা। ও আর কি। ইবা কিতা? কুন্তা নায়। দেখি না ইবা কিতা। ইয়া আল্লাহ, বুঝলাম না, তুমি কলা পাইলায় কই, আর কলার বাকল দেখি খালি। ও অমিনর অমিন, ও করলেটা কিতা? ইমন খাওয়া খাইলে তো নাইলে দুইটা কলা রাখিয়া খা। বেবাটর ফুয়া করলো কিতা? আমার তো না আরো ডাট খামলা। ইয়া, কলা দেখি একটা রইছে। দে, আধা খান তো আমারে দে। ইয়াল্লা, তুমি আধা খান খাইয়া কিতা করতা? আমি খাই। হ্যাঁ। তুমি দেখো। ওই, আমি দেখি। তুই খা, তুই খা। তোর গায় না। ওই, এই তো নাই। গিলিলাইছস। গিলিলা। গেছে তো। ঠিক মতো গেছে গলা ভাই। বালা করছো। কিন্তু যে গাছর তলে বই, ওখানেও গরম লাগে। নজর বদলাও, নিজর গাছো পানি দেও, ফল পাইবায়। আমার এমনে অইব। 22-23 বছর ধরি ও মরা গাছর তলে পানি বইরাম, কুন্তাউ অর না, গুটাউ একটা আর না। গাছর গুড়িত সার দেওনি, সার দিলে না ফল ধরতো। মনে যদি চায়, বুঝছো না নি? আইয়া চাইরটা ভাত আমারে দিও, বুঝছো না নি? আর ওগুন চালো তো হুকাইব নে। তোর পুরা আমার, উঠান পুরা আমার, ডাইলও পুরা আমার। এর মাঝে রান্দা বাড়া তোর আছে। ভাত রান্ধো, সালন রান্ধো, চা জাল দেও, নানা রে নানি রে, সকলরে দেখা লাগে আমার। আমি কই যে যাইতাম রে বা আল্লাহ। বুঝা যায় যেমন ই বাড়ির বেগমও আমি। ই বাড়ির বেগম তো তুইও। কিতা কইলে? আমিও বাড়ির বেগম। আমি ই বাড়ির বেগম অইলাম কিলা, অখানতা বুঝাইয়া দে আমারে। হকলতার তুই নানির লাখান ফনা তুলস। তোর লগে যখন আমার বিয়া অইযিবো, তে তুই বেগম নাতে কিতা অইবি? এ চাম্পা কলা, কিতা কইলে তুই? আমার কইলা দে, আমার কইলা দে। আর এক কাম করিস, বাড়িত গিয়া আয় না বাইদি, নিজর চেহারা দেখিস, নিজরে কিলা লাগে। নে, নে, কইলা নে, কইলা নে, আমার তো মন নিতে পারতে নায়। এই, তোর মন লইয়া তুই থাক, তোর মনো উষ্টা দে। বান্দি, তুমি আমারে শাসনর উপরে রাখো, আর না ইয়া বুঝিল খাস করলা খাই দিয়ায়। কত বড় সাহস, কই চাকরা ফুয়া আর কই আমি। দেখো চাকরানি বেটির পাওয়ার, অত কষ্ট করিয়া তাইর মনটা পাইরাম না। উষ্টা মারি তোর কপালো। মার মার, উষ্টা না, বিষ্টা মারিও আমার লগখান ছাড়িস না। আচ্ছা রে গুলাম বাচ্চা, আইজ বাড়িত আয়, তোর ফেম আমি বার কররাম। না, মিজাজ ভালা না, মাতা যাইতো না। কিতা গো, তুমি দেখি আস্তা ঘামিয়া আইছো। কিতা গো, তোমার আস্তা কপাল উপাল ঘামি গেছে, দেখো চাইন, ইস, দেখো ভাই, হও না। আস্তা ভিজি গেছে, দেখো। আরে ভিজে। তোমারে কইরাম। কলিজাতে গো, কলিজাতে দাগ লেগেছে হাজারে হাজার। কি দিয়া মন কাড়িলা ও বন্ধু রে, অন্তরে পীড়িতের আগুন জ্বালাইলা। নজরে নজরে রাখিয়া নানি রে, পীড়িতের বান মারিলা। ধুর বান্দি, আইজ নাতিন আর নানির খুশি দেখিয়া আমারও খুশি লাগের, বুঝছো নি? আচ্ছা, এই হারামজাদা খোলাখুলি কই? হ্যাঁ? এ খোলাখুলি! অনো না আমি। কই আছে? গোফর আলানিত আছলাম, ও আত ধইয়া আইলাম। গোফর আলানিত আছলা? না কাঙ্কের কলসি আমার গিয়াছে বাসি। ও কোথায় আছলা? এই বেটা, একবার নিজর চেহারাখান আয়না বায় চা। আয়না বায়দি, নিজর চেহারা দেখিস, নিজরে কিলা লাগে। এ জরিনা, তোর ইতা কাণ্ড কারখানায় বুঝা যার তুই বাড়ির বেগম। এই হারামজাদা, তুই আর আমি মাতিছি, নানিয়া নারাজ আমরা কিলা? আমি কিতা কইতাম? আমিও মাত্র ঘরো আইছি। এই ফুড়ি, তুমরা কিওর মাত মাতিছো আর কে কইতো? কেনে? নানায় যে কইলা, হে আয়না বায়দি গিয়া তার মুখ দেখতো। আর তুমি যে কইলায়, আমি অউ বাড়ির বেগম। কটাই মিয়ার গাড়ো কুন বিপদে গিয়া পড়ে? তুই যুদি ই ঘরর বেগম অস, তে তো আরো জ্বালাইবি আমারে। এরে, কিতা মাতরায় মুখ সামলাইয়া মাতো, চউখিগুন খুলিয়া নিলিমু। না, না, একটা জিনিস বুঝলাম না, 1 মিনিটর মাঝে কিলা যে বদলি গেলে। এরে হুনো, তুমারে হাসি মুখ দেখলে না, যে ভালা লাগে না। সময় অইলে আরো দেখবায়। একটা জিনিস বুঝলাম না। এই জরিনা, না, কমলাপুরি। ও নানা ভাই, আমি তো কমলাপুরি না, কলাপুরি। এই, কমলার দাম বেশি মিয়া, বেশি বুঝছো না, না কমলাবো। এরে হুনো দুইজনে, কান ভরিয়া হুনিয়া রাখো। আমার বাড়ির ভিতরে প্রেম ভালোবাসা চলতো না। যাও, তুমি যাও। জরিনা, ও জরিনা। জি নানা। তুই তো আমারে তোর নানির লাখান জাড়ির উপরে রাখবি। আইজ দেখি বড় মহব্বত করি মাতস। তুই লুকিতে? আমি জানি নানা, আমরা চাকর অইলেও আমরার লাগি মায়া আছে। আমারে এমলা আছে, তুমার মাঝে কিতা আছে গিয়া? হালা টনটনা, যাই কে থাকি। খোদা খাদু। ওটা, জি, কিতা করলাই ভালা? দিলে? বেটাটিকে, বেটিকে কিছু দেয় না। আল্লাহ, বেটা, আমি শরম পাইলাম। বিসমিল্লাহির রহমানির রহিম। আজকের সভার সম্মানিত সভাপতি আমি মতই মিয়া, আর সাংবাদিকা অইলা গেরি জরিনা, সুন্দরী লাগাইতে আমার সমস্যা নাই। সদস্য কলাপুরি, সাংগঠনিক সম্পাদক মারুফ খান, অইলা প্রচার সম্পাদক জনাব আমিনুল কাঙ্গালি। কাঙ্গালি নায় লিডার, ভান্ডারি। সম্মানিত নেতার ভাষণের সময় আঙ্গুল দেওয়া ঠিক নায়, এতে দলের এবং নেতার সম্মান নষ্ট হয়। মতই মামু, কিতা কইতায় আসল কথা কইলাও, আমি গিয়া উঠান ফুরতাম। জরিনা, তুমি অইলায় দলের সেক্রেটারি, সামনে তুমার উজ্জ্বল একটা ভবিষ্যৎ, বুঝছো? আমার খেয়াল অইলো আগামীতে তুমি লেবার দলের সভাপতি অইতায়, মানে তুমি দলের নেত্রী। মামু, আমরার দলর নাম কিতা এখনো কইলায় না। কলাপুরি, কুনু সময় গাছের জোড়া ধরিয়া টান মারবায় না, গাছ পড়ি যাইতে পারে। আর মিটিংও যখন আইবায়, কুনু সময়ও ভুলেও মামু আর চাচা কইয়া ডাকবায় না, লিডার কইয়া ডাকবায়। লিডার, সকাল থাকি কুন্তা খাইছি না, পেটর ভুকে বিষে ধরিলছে। আর দলর নামটা কিতা, অখানতা কইলে। দূর বেটা ছাগলের ছাগল, এখনো দল সংগঠন করতাম পারলাম না বালা করি, আর তুই নাম তুকাইতে, হ্যাঁ? দল থাকলে না নাম থাকতো পারছ না। আমরা দলের নাম চাই। নইলে দল ছেড়ে যাই। আমরা দলের নাম চাই। নইলে দল ছেড়ে যাই। আচ্ছা, ঠিক আছে, ঠিক আছে, ঠিক আছে, আমি 2 দিনের ভিতরে দলের নাম দিয়ার, তোমরা এখন যাও, যাও, যাও। আমরা দলের নাম চাই। নাইলে দল ছেড়ে যাই। আমরা দলের নাম চাই। নাইলে দল ছেড়ে যাই। এই, আমার একটা কথা, তুই দলের কিতা? প্রচার সম্পাদক। প্রচার সম্পাদক, খুব ভালা একটা পদবি পাইছে। পদবির মর্যাদা রাখলায় নি? তারার সুরে সুরে তাল মিলাইয়া কিতার লাগি তুমি মিছিল দিলায়? আপনে নু কইলা জনগণর লগে থাকতাম। কিতা আমি কইছিলাম নি? জি অয়। আচ্ছা, ইটা ভুলে ভুলে হয়তো মুখে দিয়া আইছে। যাও, যাও, তুমিও যাওগি। যাইতাম নি? তুমি, ইটার যোগ্যতা নাই তোমার। যাও, যাও, অনে যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাও। তোমরা দেখুন তো, অইতো না রে, বুঝিলিছি। নেতারে ফোন দেওয়া লাগবো। নেতারে ফোন না দিলে উপায় নাই আমার, বুঝলাম। আসসালামু আলাইকুম, নেতাজি। লিডার, আমার ঘরের যে, আমার দলের কামলাফুরি তো উল্টি গেছে। হ্যাঁ, হ্যাঁ, নাম ছাড়া ওদেরকে টিকাইতেই পারতেছি না। তাহলে এক কাজ কর, দলটা তোর নামেই করে ফেল। মতই নেতা, শুনেন, সবসময় আপনার হাতটা আমার মাথার উপরে যেন থাকে নেতা খাইরুল দেওয়ান সাহেব। ফোন রাখ শালার পুত, যখন তখন আমাকে ফোন দেবে না, তোকে দিয়ে কিছুই হবে না। লিডার। ফোন রাখ শালার পুত। নেতার মনের ব্যথা কেউ বুঝে না। কে এর তোরে? তুই খাইরুলরে 2 টেকারও দাম দেই না, ইটা বুলা ফাম দিছি বে ফোনো। নেতা নেতা কইছি তোরে। আমার দলের নেতা আমি, আর কেউ নাই। অনলি ওয়ান মতই খান, বুঝছিস? শালা। এই বান্দি, আস্তে আস্তে কই, বড়াই লিলে হোক। কিতা রে? ইটা চা দিছস না বরফ দিছস আমারে? অউ হুরু নানিয়ে ডালিয়া দিলা, আর আমি লইয়া আইলাম। কিতা? অউ হুরু নানিয়ে ডালিয়া দিলা, আর আমি লইয়া আইলাম। তে ঠান্ডা কেনে মে? আপনার রাগ দেখিয়া আরলে চা ঠান্ডা অই যায়। এই হারামজাদা, তুই কিতা আমার লগে ফাজলামি করস তুই? জি না, কথার কথা। কিতা? কথার কথা? ঘুম থাকি উঠিয়া আরলে মানষর গাইলানি ছাড়া আর কুনু কাম নাই। একটা জিনিস বুঝলাম না, তুমি আইয়াউ আমারে শাসন করা আরম্ভ করিলায়। এরে হুনো, আমি ই বাড়ির মালিক, আমারও কিন্তু শাসন করার অধিকার আছে। ও, কইলাম। সব জ্বালায় আমি মরি, দুইটা মানষর মুখো কুনু হাসি খুশি নাই। এই বান্দি, এই, তুই কারে হাসি খুশির কথা কইলে? আমি সব সময় হাসি খুশি থাকতাম চাই, কিন্তু তোমরা এরে, তোমরা কইয়া কিতা ইঙ্গিত করতা চাইরায়? তারার লগে আমারেও মিলাইলিরায় নি? হুরু নানিয়ে ঠিক কথা কইছইন। এই বান্দর আর বান্দি, দুইগু এক অই গেছো না কিতা? এর আসলে লাগাম ছুটি গেছে। নানার মুখর উপরে খালি মাতে। ওই। ইদানিং বেশি বাড়াবাড়ি কররায়, বুঝছো নি? মুখ এখান বেশি ছাড়ি দিছো। হুরু নানিয়ে তো ঠিক, নানার মুখর উপরে মাতা ঠিক নায়। এরে হুনো, বুলকা বুলকি করিও না, বুঝছো নি? তুমার কারণে মান ইজ্জত কিচ্ছু বাঁচের না। হায় রে হায়, বুঝছি, দরকার তো আমার ইনো চা খাওয়া অইতো না, বুঝছো নি? বাজারো যাও, খাইবো না, বুঝছো নি? গুন্ডা, গুন্ডি, বান্দি, বান্দর, হকল দিয়ে অই গেছে। উচিত মতলে বালা নায়। বুরু মিয়ার বাঁশ এমনে যায় না, কামে যায়। বুঝছস নি? না, হি তো বুঝছি। খানোখা আরো জনের দোষ আনি আমার গর্দনাত ফালাইবার কি দরকার আছে বা শুনা? আমি কোন ভুল খান করলাম? হ্যাঁ, কথায় আছে না নি, ঘরর শত্রু বিবিজান। ও নমা, সারা জীবন হুনিয়া আইলাম, ঘরর শত্রু বিভীষণ। বাবা রে, ফুত রে, বুঝছো না নি? তুমারে অডিশন দেওয়ার মতো বুরু মিয়ার হি সময় নাই। বুরু মিয়ার ঘরে দি হুক্কা। ইখান তো এমনেও তো ফুত। এই ফুতাল্লি, তুই আমারে কিতা বুঝাইতে? বুরু মিয়ার ডুলা বাঁশ লইয়া চন্না চন্না, জন্না জন্না ডাকাইবা, বুরু মিয়া ডাকাইবা। তে তো বেটা তোর বাজানি, তুই তোর জন্না জন্না ডাকাইতে, আমারে হুনাই দেখি নি, হ্যাঁ? এই ফুতাল্লি, তুই যেতা লাগাইছস, বুঝছস না নি? মান সম্মান লইয়া গাঁওত আটা যাইতো নায়। হেষে দেখবে, বুঝছস না নি? বুরু মিয়ার বাঁশ, বুরু মিয়ার বাড়িত আইয়া হামাই গেছে। আমি আবার কিতা করলাম বা? যা করার তো দুইজনে একলগেউ করি। কিবার রে? কিবার রে? ইবার বুরু মিয়ার বাঁশ কিমান তোর বায় হারাই দে। হেই, তোর লাখান তো বুরু মিয়া চুর নায়। এরে বুরু মিয়া, বুরু মিয়া, বংশ তুলিয়া মাতবে না। হেই, হিদিন মাছ বাজার গিয়া হকির বেটি কিতা করছস? 2000 টেকা মারাইছস। হুন ফুরুতাল্লি, তোর লগে হারা দিন বুঝছস না নি তর্ক করতাম পারমু, তুইও তর্ক করতে পারবে। এই, হিদিন নু সত্তারর বউর বের থাকি মারি দিছত বেলাউ। হি, হি সময় তো কুনু মানুষ আছিল না। বুঝছি, তুমি হুনা কথা কইরায়, হি? বাবা, আমি ই কথার প্রতিবাদ জানাই। এমন জঘন্য কাম ফুরতালিয়ে করতে পারে না। করতে পারস না? জঘন্য, হারছি সাপ্তি উল্টাইয়া। এই, সাক্ষী অইলো সত্তার বউ নিজে। এ রে, কথার মাঝে আপত্তি আছে। হি সময় চুর ধরলো না। এই না, হুমার ফুয়া, অউ খালি গায়ে পানি থাকি উঠিয়া তোরে ধরতো আছিল নি? ঘটনা যেলা ঘটছে, তাই পানিত লামিয়া আমারে সরজমিনে বুঝছো তানি ঘটনা দেখাইছে। ব্যাপারটা তো ভাবির কানো দেওয়া দরকার, আর নাইলে যে কুনু সময় আছর করতো পারে। ওই, ওই, আসলে কওয়া দরকার। কার কথা কইলে? ইয়ারে হুন, দাঁত থাকবো আগেদি আর সন্না থাকবো খরেদি, এমন দেওয়া দিমু। মৌয়াজি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম। ইস, বুরু মিয়ার বাস মনো অয় বুরু মিয়ার বাড়ি হারাই দিছে। মৌয়াজি, আইজ আমি কেনে আইছি আপনার সামনে, জরুরি একটা মিটিং করার লাগি। দল শক্ত করা লাগবো নানা, আমরার নেতা, সকলর মাথার ছাতা। না মিছা কইছি, কউক্কা চাই। না, কথা ঠিকউ আছে, কিন্তু কত নেতা দেখলাম রে বাবা, সব টিন চুর। আহা, আপনার আন্দাজ আইলে খালি একটাই, চুরি, চুরি, চুরি। চুরি ছাড়া কুনটা বুঝইন না। দেশের জনগণ কিতার লাগি? অতা অভ্যাস আপনার ছাড়উক্কা, বুঝছইন? দলো যোগ দেউক্কা, সম্মান বাড়বো। ও এখান কথা কইলা রে পুত, ইতা অভ্যাস তো বুরু মিয়ায় বউত আগে 1971 সালো বুরু মিয়ায় ইতা ছাড়িছইন, নায় নি ফুরু? ওই, বাগনা, ইতা অভ্যাস আমিও ছাড়িছি, আমিও তুমার দলো আছি। জ্ঞানী মানষর জ্ঞানী কথা। ওই, ওই, জ্ঞানী মানষর জ্ঞানী কথা কইরায়, এমন মানষরে তুমি জ্ঞানর কথা কইরায়, যে বেটায় আরেক বেটার না, না, এটা ফোন দিলাউক্কা নানিরে, কউক্কা তৈয়ার অই যিতা। হাছা কথা কইছস রে, এক কাম করি, মইজিরে একটা ফোন দিলাই। এই, মোবাইল তো আমার আতো আছে, তোরটান দিছি নি? না। তোরটান দিছি না? না, না, আমার কাছে একটা ফোন লাগা, তাড়াতাড়ি লাগা। তাড়াতাড়ি করো না। কল যার দেখি। হ্যাঁ? ঠিক আছে। দেও, আমার নাম্বার মুখস্থ নাই নি? আছে। ও বাজে কই? হ্যাঁ? কই বাজে কই? হ্যাঁ? মামুজি? তোর কাছে রাখস না নে ওটা। কিতা বা অনো বাজে শুনতাম। ইকটা ইনো পড়লো। কিতা? কোন সময় আনলে ইকটা ইনো? এ রে হুন। মাথা গরম করিস না। মনো হয় বাবাজির আত থাকি পড়ি গেছে। ওই, ওর তো আত থাকি মনে হয় মনে হয়, বুঝছি না, খেয়াল করছি না রে পুত আমিও। না বাবাজি, ঠিক আছে, 100% ঠিক তুমার কথা। তুমার আতো যে কুনু জিনিস গেলে তুমি নেও না রে বাবা, হাওয়ায় গিয়া আগলো গিয়া ছাত্রির ভিতরে ঢুকছে, আমি দিছি না, বুঝছো? আমার দোষ নাই, তুমারও দোষ নাই, হাওয়ায় গেছে কি নেই নি। লাস্ট পর্যন্ত বা, মৌয়াজি, আমারে টার্গেট করতে আছলা নি বাবা? জুতা দি মার তার গালো, জুতা দি দে দুই তিনটা। এ রে হেই! বাবাজি, তুমি নেতা তো নায় নি, বুঝছো না নি? ও নেতার জোশে ঠেলার ছুটে, বুঝছো না নি? মনে কর তুমি একটু বক্তৃতা দেওয়ার অভ্যাস করছিলায়, আর ফুট করি ও পড়ি গেছে অনো, না নি? আমি তো ছাড়িছি, আমি চুরি সিস্টেম করিনি। না, না। ওই সে রে, আমি নেতা না নি, আমার বেশি মাথাত প্রেশার, প্রেশারে ফেলাইছে। ওই, ওই, তোমারে। তুমি নিছো না, এইনো নিছো না বাবা, আমি দিলাইছি তোমারে। ওই, ওই সে খালাস, সবটা খালাস বাবাজি। ওই তো পার রে। ইয়া মালিক, ইয়া মালিক। চল রাখিলা রে বা মৌয়াজি, কিতা কইতাম তুই চল রে কিল্লা, ও কুনু স্থানে করবি। লিডার, গুতা একটা মারিলাই। ধুর, তুই কিতা গুতা মারতে? দেখরে না নি, কি গুতাগুতি চলের? এই শালির ফুয়া, আরে হর। তোরে হর, তোরে। ওরে বাবা রে, কেউরে কইরাম না, আমি আইছলাম মিটিং করতাম। দিলায় নি 12টা বাজে আমার মিটিং এর। কিতা করতাম কও চাই মিটিং করি আর? তুমি তাইন যেতা আরম্ভ করছো, ইজ্জত নাই, ইজ্জত নাই। আমি যে নতুন নেতা লিডার আইছি তুমার কারণে, চউখো কুন্তা লাগের না আমার। আমি আইছি শান্তির লাগি, তুমি তাইন অশান্তি আরম্ভ করছো। আও। বউত দিন বাদে দেশো আইছো, বুঝছো নি? জি। দেশর তদবদ অতটা বুঝতায় না। অনো খাড়া। অউ যে দেখরায় না? জি। একবারে অউ গাড়ি যার না? জি, জি। এর অউ যে রাস্তা, জি। ই গেলা সারা অইলো গিয়া আমার বাপ দাদা। ইনো বারা কেউর 100 টাকা জাগা নাই, বুঝছো নি? আচ্ছা চাচা, বেচার খেয়াল আছে নি বা? না বেটা, ইতা বেচতাম কিওর? না কইরাম, যুদি থুড়া জাগা বেচইন, তে আমি কিছু জাগা লইয়া রাখলাম অনে। কারণ ইলা বিশ্বস্ত মানুষ পাওয়া যায় না। টাটা পড়ার দেখলায় নি, অখন কইলাম বেচতাম নায়, ইনো পড়ার জাগা বেচতাম, আমার সমস্যা কিতা? ও চাচা, হ্যাঁ? আমি আপনারে মাতাইরাম। ওই, ওই, জি অয়, কিতা বেশি দরকার নি বেটা? জি অয়, জি অয়। আমি তো বেচতাম চাইরাম না রে বা, বেশি দরকার নি তোমার? জি অয়, জি অয়। তে এক কাম করবায়, অউ যে দেখরায় না, জি অয়। অউ ফিলার থাকি অউ বায় আইয়া এক 6-7 কান্দি বায় গেলে তুমি যাও। আমি বেচতাম চাইছিলাম না, ইটা আমার বাপ দাদার সম্পদ, বুঝছো নি? বেচিলাইলে তো শেষ। আর তুমি ভাতিজায় যখন অত জোর করি ধরছো, তে নিবায় কিনে, অন থাকি এক 6 কিয়ার বা 7 কিয়ার নিবায় কিনে। কিন্তু চাচা, আমার একটা কথা, আমার কিন্তু দেখাশুনার মানুষ নাই। জাগা আমি কিনমু, আপনে কিন্তু দেখাশুনা করতে অইবো। জাগা দেখাশুনার দায়িত্ব আপনারউ থাকবো। দেখাশুনা? আচ্ছা, দেখাশুনা যখন কইরা, আমি দেখাশুনা আমি করমু নে। কিন্তু রে বাবা, 1.5 লাখর নিচে আমি কিয়ার বেচতাম না। ওবা, তুমি চাচা আর আমি ভাতিজা, টেকাও তুমার গেছে থাকবো, জাগাও তুমার গেছে থাকবো। আমারে কিন্তু জাগা 10 কিয়ার মিলাইয়া দিতে। 10 কিয়ার নিতায় না নি? 10 কিয়ার কুনু অইবো নি? না, না, অইবো, অইবো, অইবো। এরে হুনো, টেকা কিন্তু আমারে হাঞ্জা বাদে দিলাইতে অইবো। আর রেজিস্টারি কিতা বিদেশ গিয়া করাইবায়, না অনো থাকিয়া করিলিবায়? চাচা, জাগা যুদি 10 কিয়ার নেই, তে তো টেকা আইবো 15 লাখ, অসুবিধা নাই, টেকা 15 লাখ দিলাইমু। আর রেজিস্টারি আমি আগামী বছর আইমু বালা করমু। আচ্ছা, আচ্ছা, আমার টেকার জরুরি দরকার এর লাগি, আর নাইলে আমি বেচলাম না অনো জাগা। বন্দেদি আনিয়া আপনারে কষ্ট দিলাম, রাগ করইন না যেন। আর হাঞ্জা বাদে আমি টেকা দিলাইমু। আচ্ছা, হাঞ্জা বাদে টেকা দিলাইও। স্যার, আমি যাই। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কত বড় বুড়বক। জাগা কিছু অইলো গি মন্তাজর, কিছু অইলো আফজলর, কিছু অইলো ইন্তাজ আলীর। বালা, টেকা দিলা, টেকা দিলাইলে সব শেষ। ও মামা, আমরার দলর নাম কিতা? অখানতা কও না। এ বেটি, তোর প্রচুর জ্ঞানের দরকার আছে। নেতা অইলে না দল গঠন করতাম, ক চাই আমারে। ও, এখনো তুমার কুনু দলও নাই? আমরা যে তুমার লগে মিটিং করাত আইলাম, আমরা কিতা রুজ পাইমু নি? অবশ্যই পাইবায়। মতই মিয়া নেতা এমনে এমনে অইছইন না, বুঝছো নি? রুজ দিমু, বুঝছো? বেইমানি করতাম নায়, ঠকাইতাম নায়। লিডার সাব, অখন আমরা কিতা করা লাগবো একটু বুঝাইয়া কউক্কা। মামা, লেখিলিতাম নি? এই, কিতা লেখতে রে, কিতা লেখতে? আর মিটিংও আইয়া হারলে মামু আর চাচা বলতে কুন্তা নাই, বুঝছস নি? নেতা কইয়া ডাকবে। তোর কথা ঠিক আছে রে। সব সময় আমারে যে কুনু জাগাত যাইবে, সম্মান দিয়া মাততে পারলা। মামা, লিডার, আমার দেরি অই যায়। পরে নানিয়ে তুকাইবা। আমি যাইগি। হুনো গো মাই, মিটিং মিছিলো আইলে সময় লইয়া আইও। মাইনষের দরকারে ইনো মিটিং মিছিল কররাম, বুঝছো নি? তুমার দরকারে নায়। আচ্ছা রে বাবা, সময় লইয়া আইমু। যাও, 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 যাও। তাইন বুলে আবার নেতা, লিডার। কিতা কইলো যেমন ও বুঝে। কুন্তা কইছে না। হ্যাঁ। অউ যে নতুন ঘটনা ঘটে, গুতা মারিলিতাম। এই, কিতার গুতা রে? কিতার গুতা মারতে তুই আমারে বুঝা? না, না, ও কইরাম, কলম দি লেখিলিতাম নি। কুন্তা অইলে খালি কলম দি লেখিলিতাম নি, কলম দি কিতা অর? ইনো ঘটনা কিতা অর আমারে বুঝা? ইয়া মা, কত ঘটনা ও। কিতা অর আমারে আপনে অনুমতি লেখতাম নি অখন? মনে কর রে ফুয়া। কেন কিতা? কেন কিতা? কিতা? জুতা, ইয়াল্লা, আপনে আতো লইলিছইন। কইছে না নি বেটা আগে, জুতা আতো লইলিছি। আমি নেতা, কুনু সময় কিতা আতো লইমু কইতাম পারি নি। তুই কিতার লাগি আমার লগে? আমারে বুঝাই দিতে পারস না। আমার মাথা গরম করিস না রে, আমিনুল কাঙ্গালি, বুঝছস? কাঙ্গালি না, তে কিতা? খালি এক কাঙ্গালি। ভান্ডারি, আমিনুল ভান্ডারি। পয়সার সম্পাদক। পয়সার কিতা? পয়সার সম্পাদক। পয়সার সম্পাদক কও। ও, সম্পাদক। আমার লগে থাকতে অইলে আইন কানুন আছে, মতই মিয়ার কানুন, বুঝছো? মাইন্ডো রাখো। আমি নেতা। এরে গো, হুনছো নি? হ্যাঁ? এরে, ফুরুতালিনো কালকে রাইত ছাগল চুরি ধরা খাইছে। হ্যাঁ? কাইল রাইত। ছাগল তো কাইল রাইত বেচিলিলাম। তে ধরা খাইলো কুন সময়? সকালে ধরা খাইছে। এখন আমি তুমারে ধরা খাবাইমু। তোর লাগামো তালা দে। তুই ধরাইতে কিতা? ফুরুতে কিমান বান্ডিশো ছুটে বুড়ো মিয়ার নাম কইয়া আছে। এখনো দেখি তুই উবাই থাকলে, এক কাম কর, কাপড় চোপড় লইয়া বারো বিসমিল্লাহ কইয়া দৌড় দে। দেখো, হায় রে হায়, যন্ত্রণা নাই যন্ত্রণা। আইজ কিবা অইছে তাইলে রোজা তোর ফিরা গেলিতাম পারি। সকাল আয়। কই যে হুনস, নানি ফুরুতে কিবা নাম কইছে, গাঁওর মানুষ কিবা ছুটি গেছে আমরা দৌড়া, তাক বুয়া। হুনতে। কো কিতা? কই যাইতা? জাহান্নামো, চিনস নানি। আয়। এরে হুন, একটু চালাক করিয়া। আচ্ছা, আয়। আয়, আয়, সকাল আয়। দেখরায়নি, দেখরায়নি, তাইর ইতা খিয়ালউ নাই। করতেটা কিতা, এই? কিতা করতে? যাইতে নায় নি, ধরিয়া হারবো নু, এসে খাইবে নু। এরে, ও ভাই, হুনো, বউততা করছো, আর না। না, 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 ঠিক আছে। এরে, ই যে বাটে আটরায়, বুঝছো না নি, যদি গাঁওর মানষে আইয়া, একলা আমি ফিটা খাইতাম নায়, তুমি কিতা বাকি রইবায় নি? চুরর ঘরর চুর, দুইওটা মিলিয়া চুরি করে, আর এখন আমারে হয়রানি করে। আমি কই যাইতাম, অখানও কয় না। কটাইর বাড়ি, এরে, কটাইর বাড়ি যাইতাম। ইগু আমার হালির জামাই, বুঝছো না নি? বিপদ আপদে যদি তার কান্দাত যাই, কামে আইমু। হাছা নি? ওই, ওই, হাছা কইরাম। আই যে, আই নাইলে না। দেখরায় নি? দেখলেও কিতা, দিতা দেখাইতে। ইয়া তো না, আমার দেখে তো ইয়া যার কি? খবরদার কইলাম, ও বাড়ির ভিতরে প্রবেশ করতে অইলে আগে আমার অনুমতি নেওয়া লাগবো। দের করার ফুরির মাত হুনো। এরে বা হুনো, এই তুই চিন্তা না নিবি, আমার জামাই তোর নানা। নানি, তুমি চুপ থাকো, সমস্যা আছে। এই, আমি যতবার আই বুঝছো, তুই অতবার আমারে জ্বালাস। কেনে? কেনে তুই আমারে জ্বালাস? অখানতা ক চাই। কারণ অইলো আমি তুমার মাঝে বেজালর একটা গন্ধ পাইছি। এই ঢং করিস না, কিতা বেজালর গন্ধ পাইছিস, কস না। আফা, তুমি কোন সময় আইলে? বইন রে, অত খারাপ দেখছি, বুঝছস না নি? কিন্তু তাইর লাখান ইলা খারাপ দেখছি না। কিতা গো? কিতা অইছে? কিতা অইতো? আমি যেখান দেখছি অখান অইতো। তাই আমার দুশমন, চির দুশমন, তাইরে আমি দেখতাম পারি না। কিতা গো জরিনা, তুই অত পণ্ডিতি করস কেনে? নানি, গুরু নানা আওয়ার সময় দেখছি কিতা লড়ে। বেয়াদবর বেয়াদব, ও কিতা অইলো? কেমনে দি লড়লো? কিতা কার লড়লো? কিতা রে? বেয়াদব কও সমস্যা নাই, আগে কও লড়লো কিতায়? হে, আবার কয় লড়লো কিতায়? ছাত্তি দি এমন বাড়ি মারমু বুঝছো তো নি? কেমনে লড়লো? কার বায় লড়লো বুঝলাম না। কার কিতায় লড়লো? কেমনে দি লড়লো? আর কার উপরে রাগ বইরা ভাই? কুনতা লড়ছে না, ইতা অইলো তুমার জরিনা। হ্যাঁ? এই বাদ দে। এই, বেশি বাড়ি গেছস তুই। না, না, তুমি বিশ্বাস করো, আখতা দেখি বুরু মিয়া নানার লড়ের। আসো, আসো, তুমি তো দুইজনে আসো। বুরু মিয়ার বাস, বুরু মিয়ার বাড়ি হারাইয়া আসরায়, আসো। বইরা ভাই, তুমি রাগ করিও না, বাক্কা দিন পরে আইছো তো, এর লাগি ঢং করের। দূর ও নানা, বিশ্বাস করো, আমার দুইও চোখ দি দেখছি তানো লড়ের। এই, এই, এই বাদ দি, এই, অখন কইতে অইবে, অখন কইতে অইবে আমার কিতা লড়ের, কই দে। তুমার লড়ছে না? না, না, কিতা লড়তো? হাছা কইরায় লড়ছে না? কইলাম তো বে বান্দি লড়ছে না। সত্যি করি কইরায় তো? আল্লাহ মাবুদ, কইলাম তো বুরু মিয়া না, না, তুমি তুমার নিজর চোখ দি দেখো লড়ছে কি লড়ছে না। দেখো। দেখি, বাইরে ভাই। কিতা? দেখি কিতা? কাপড়। ওগো কাপড়। ও ভাইরা, ইগু অইলো কিলা? ইগু অইলো কিলা তুমার ইগুর ভিতরে? খোদার দোয়াই, দোয়াই সমুদালির মা, আমি কইতামও পারি না, ইটা কেমনে দিয়া হামাইলো গো? দোয়াই আল্লাহর, ইগু দেখি আমার ডিম উড়াই ওগু। ও, হাছাউ তো। আমি তো কইতাম পারি না। আমি কইতাম পারি। কিতা কথার বান্দি, কিতা অইছে? কিতা অইছে তুমি কইবা? ইটা কিলা আইলো তুমার বেগো? ওই, ওই, ভাইরা রে। আমি আইরাম রাস্তাবাদি, বুঝছো না নি? করে দি, বুঝছো না নি? ভাত, ভাত, ওলা ডাকে আর কি। ওলা ডাক আরম্ভ করছে। আমি মনে করলাম, মনে হয় পেটো ভুক লাগি গেছে। ও তো আমারে ধরিয়া মনে হয় বেগো হারাই দিছি না কিতা না। কিলা হামাইগুলা আমি নিজেও কইতাম পারি না। ও, বুঝছি। যা করলায় আর কি। এই, আমি যা করলাম কিতা? ইটা পেটো ভুকে আইয়া হামাই গেছে, বুঝছো তা নি? ইটা পেটো ভুকে হামাইছে, অখানো বুঝাইতাম পারছি না নি। এই, ওগু আর করো। বেগান, বেগান। হ্যাঁ, হ্যাঁ। আমার টেকা মারিয়া খাইয়া তুই বাঁচতে পারতি নায়। কিতা মনে করছস? আমার টেকা মারিয়া খাইয়া তুই বাঁচি যাইবে নায় নি? ছাগল চুরি করলাম আমি, উড়া খাইলাম আমি। আর তুই, তুই আমার টেকা মারিয়া বাগি গেছস। মাই গো মাই, মনে করছে, মনে করছে উদ্ধার অই যাইবো, আমি তারে তুকাইয়া পাইতাম নায়। এ, উনকে তো আমার ঘরো না, তুই কই যাইবে বাগিয়া? বড় জোর তুই তোর বাইরার বাড়ি যাইবে। আমি কিতা তোর বাইরার বাড়ি চিনতাম না নি, এ? তোর বাইরার বাড়ি তো ও গাঁও আর হো গাঁও, লন্ডন আমেরিকা তো না। মানষে বিপদো পড়ি আটি আটি লন্ডন আমেরিকা গেছে গিয়া, আর আমি পারতাম নায় মনে করছস তাই নি? পারতে নায়, পারতে নায়, ফুরুতালি আগর লাখান বুকা রইতে না। কি উড়াটা খাইলাম, ও তো আমি ডাবিত লোক শুনা গো। আমি এর বাদেও তার নাম কইছি না। নাম যদি কইলিতাম, তার তুই বাগিয়া গেলে না বেটে। আমার উড়া কই, আমার টেকা কুত্তা লইয়া তুই গেলে কি? আর আমি অখন নিরিবিলি বইয়া বইয়া কান্দতে লাগে। ও দুখ রে, ও দুখ। ভুলটা আমার অইছে। আমি বিশ্বাস করি এই টেকাগুন তোরে দিতাম না। তাই আমি তোরে তুকানি লাগে না, তুই আমারে তুকাইলে অয় না, আমার ঘরে ঘরে দৌড়াইলে অয় না, ঘুরলে অয় না। পাগলার ঘরর পাগলা, 2-3 দিনর ভিতরে আমি তোরে তুকাইয়া যাইমুগি তোর গালাত, তুই বুঝবে আমি ফুরুত আলী কি জিনিস। না, নেতাও আমুকের কথা নিয়া মতই না। নিজের ঘরটা ঠিক করতে পারলায় না আইজ পর্যন্ত। ঘরর মানষে কথা হুনে না, বারা মানষে কথা হুনবো কিলা? দেশ চালাইবা কিলা? নিজের ঘর অক্ষম, তুমি অক্ষম, চালাইতে অক্ষম। মহুয়া, আপন মহুয়া, এ বিচারায় চউখের পলকে রে বাবা, সুমন্ত্র সু দিয়া আমার মোবাইলটা আত তনে কিলা তার পকেটো যায়গি। মুখ খুলিয়া কইতাম পারি না, বুলে বা, আমার মোবাইলটা তুমার পকেটো গেল কিলা? এর আগে বেটা একটা উত্তর রেডি করিলে আমার লাগি, হ্যাঁ? কি প্রশ্ন আর কি উত্তর রে বাবা? না, এই দেশো চলতে গেলে আগে নিজের ঘর ঠিক করা লাগে। কিতা গো? কিতা? চাইয়া লাভ অইতো না। যাও, তুমি আমার বিপক্ষে বিরোধী, যাও। তর্ক করো মুখের উপরে, বুঝো না? নেত্রী অইতে গেলে অনেক কষ্ট, অনেক মেহনত করা লাগে। মেহনত বুঝো, বুঝো বেটি। মতই মিয়া জানো, এই দেশটা চাইছিলা তাইন, তাইন নিজের আয়ত্তে আনতা, নেতা অইতা, নিজের ঘর। এই যে নিজের ঘর, নিজের ঘর চালানিত ফেল। শরীরে যেন মিটার। যা গো, যা, যা গো বুড়িও, জিত মিটাই নে, নে। পুষ নাই তুমার, cancel, out, out. বাপ চলে এক বাইদি, মহুয়া চলে এক বাইদি, মই এক বাইদি, মা এক বাইদি। যা, ছত্রভঙ্গ একটা ফ্যামিলি, একটা ফ্যামিলিরে আমি ঠিক করতাম পারলাম না মতই। কেন নেতা, কেন নেতা আমি? হুনো ভাইরা, আল্লায় তুমারে বাল বাইচ্চা দিছে না, এখনো আল্লাহ চিনো, বুঝছো নি? তুমার ইতা পুরান কাম ছাড়ো। ইয়া আল্লাহ, কিতা যে কইতাম, আমি তো ইতা ছাড়ি দিছি। বুরু মিয়া কিন্তু আগর বুরু মিয়া রইছে না, এখন খুব সাদা সিধা মানুষ আমি। কিন্তু বাদ কামে তো তুমারে ছাড়ে না। ওই গো ভাই, অউ এখান হাছা কথা কইছে, বুঝছো না নি? অউ যে সকালকুর ঘটনা, অউ সকালকুর ঘটনা ঠিকটা, বুঝছো না নি? কেমনে আইয়া হামাইলো আর কেমনে লুকাইলো, আমি নিজেও কইতাম পারি না। আল্লাহ বুলা, তোরে আমি চিনি না নি? গাঁওত মনে অয় কিগে কুনবায় দৌড়াইয়া দিছে, আর জান বাঁচাইতে করি আইয়া হামাইছস আমার বাড়িত। ভাইরে ভাই, ইচ্ছা করি নায়। আমার বউয়ে কইলো তারা দুইও বইন এখানো থাকতো, গপসপ করবো নে, অউ আর কি আওয়া। ও সোনা মাই, আমার কথার উত্তর দিল কেমনে? আমি তো মনে মনে কইছি, না জুরে মাতছি? ও জুরেউ। জুরেউ? ইতা কিতা কও? ইটা কিলা সম্ভব? ও জুরেউ, তুমার বইনরে আমি জুরে লইয়া আইছি। আইতে রাজি না, ও জুরেউ। এরে গো, দুইটা ডিম সিদ্ধ দিয়া থইছলাম, মনে একটা ডিম পাইছি আর একটা পাইলাম না। তুমি খাইবার কাম নাই, দুলাভাইরে দিলাও, দুলাভাই খাই দিবা। না, না, না। আমার এমনেও খাউজিয়ানি, চুলকানি, দাউ, ডেঙ্গি বা কত জাতর বেমার, বুঝছো? আর হার্টরও বেমার আছে, আমি খাইতাম না, আমি খাইতাম না। এরে, লইয়া খাই না তো তুমি খাইলা। আচ্ছা, আচ্ছা, আমি খাইলি। ইয়া, দুলাভাই, ইনো শার্ট ইগু তো ওখানে। ইগু আন্না তুইলে তো দুই লাগি। ইয়া, ই কিলা সম্ভব? এরে, পাইলিছি যখন আটা চুলাইয়া দিলে, দুলাভাইয়ে খাই দিবা। ইটা দি কিতা করতায় চুলাইরায়? দুলাভাই, ইগু ফাটি গেছে, কম সিদ্ধ অইছে, খাইলাও তুমি। না। ও ভাই, খাইলাও, একটা খাইলাও। না, খাইলাম না। খাইতায় নায়? না, আমার খাউজানি চুলকানি আছে, ইতার সমস্যা খাইলে, বুঝছো না? আর কাম নাই, আমিও খাই। আর ও ডিম খাইলিম। হাছা খাইতায় না? না। ইগু চুলাইতে গিয়া মনে অয় ভাঙ্গি গেছে, বুঝছো না নি? খুব মজা। ডিম, ইলা শীতর দিনো খাইলে মজা। ও ভাইরা। ও না। চাইছ কইছিলাম, তুই আমার লগে মাতবে। এ, মানষে খাইয়া কাম পাইরা না, তার লগে মাততা। সাফরা, সাফরা খুলা। তুই মাতা যায় না, যে কাজিয়া শুনবি। যারে গো বইন, এক ফুটা চা বওয়া, তোর নানা উঠি গেছইন, খাইবা না এক ফুটা? ঘুম থাকি উঠতে উঠতে মুখ দেখিলিছি। আল্লায় জানে আজকে দিনটা কিলা যাইবো। আমরা শুভ কামে বারইলে নানির মুখ দেখিয়া বারই, তো কপালো লক্ষ্মী লাগে। ও সোনা রে, আঙ্গুল দিয়া মাতরায়, পারতায় নায়। এই জরিনা, তুই সকালবেলা কিতা লাগাইছো? হুনলায় না রে, হে কিতা কর? বুঝা যার আমি তুমারে কইছি। আসলে তো আমি তারে কইছি। মাই গো মাই, অখনকুর বেটিন্তর যে বুদ্ধি, ফট্টারি কথা বদলাইলে। আচ্ছা রে ভাই, তুই চিল্লাইস না, আমারেউ কইছে বালা। কেনে আমি তুমারে কইতাম? ও নানি, আমি তুমারে কইছি না, আমি তারে কইছি। আচ্ছা, তারেউ কইছত বালা, যা এক ফুটা চা বওয়া রে বইন, যা। যা রে বাবাই, গিয়া কুদাল তোয়া, দেখ গিয়া আরো কিতা কিতি তোয়া, অগুনতা তইয়া রে ভাই, গিয়া সিঁড়ির তলে তো। আচ্ছা। নিবো গি চুরে বাদে। ও নানি, তুমারে একটা কথা কইতাম। কিতা? কও। রাইতকে দেখলাম তুমি বড় নানির লগে ঘুমাইরা। নানা দুইজন দেখলাম এক পালঙ্গো ঘুমাইরা। সকালে ঘর পুরাত গিয়া দেখি নানা তুমার কান্দাত। ব্যাপারটা কাশিম বালার প্রেমর লাখান অই গেল না? ও আচ্ছা, তুমি বেশি ভাবনা অই গেছো নি? যাও বাদি যাও, উঠিয়া যাও, উঠো, চা বওয়াও গিয়া যাও। বেশি ভাবনা আমি করাই, পাকনি, পাকনি খানো। আল্লাহ, দেখো যাইবা শুনা, কুনানো গিয়া তুকাইয়া বার করতাম, যেনো যাই, অনো খালি ধরা খাই, যেনো যাই, অনো খালি ধরা খাই, ফুরুতালি। এই, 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 বেটা। জি চাচা, কুনতা কইতা নি? ও, কওয়ার লাগিউ ডাকরাম। কইয়ার, ও কটাই মিয়ার বাড়িটা কুন সাইডে? ও, কটাই মিয়ার বাড়ি? অউ যে দেখরা মসজিদ, অউ মসজিদর পিছর বাড়ি অইলো কটাই মিয়ার। ও দেখো, অউ মসজিদো গিয়া দুইবার নামাজ পড়ছি, অনো চাইরবার চক্করও মারছি। অত বড় বেদিশ অইছি, অথচ বাড়ি চিনছি না। আল্লায় তুমারে বাঁচাউক। জীবনে চাইও কেউর হক মারিয়া খাইবা, ইতা পারে না। জি অয় চাচা, বুঝছি। আচ্ছা চাচা, তে অখন যাইগি আমি। যাও গি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মনো রাখিও রে পুত, মনো রাখিও। কেউর বিশ্বাস ভঙ্গ করিও না, কেউর হক মারিয়া খাইও না। হক মারিও না। একটা শয়তান কেন? নিজেও কতর হক মারিয়া খাইছে, আর পরে বুদ্ধি দিলাম। চুরর ঘরর চুর। ও বুরু, বুরু রে, ও বুরু, বুরু। বুরু ভাই, ও বুরু ভাই, ও বুরু ভাই, কটাই ভাই, ও কটাই ভাই, বুরু ভাই বাড়িত নি বা? ও কটাই ভাই, ও বুরু ভাই। কইলে? এই চুরার বাচ্চা, এ চুরা, চুরা, তোরে গাঁও সমঝাইয়া আইলাম, তুই কেনে বাংলা দে? একটা জিনিস বুঝলাম না, কিতা বিষয়? ইখানো হাউকাউ কিতা? কারণ আছে কটাই ভাই, কারণ আছে। আচ্ছা রে বা বুরু মিয়া, খাড়া। দেখি ফুরুতালি কিতা কয়। কিতা রে, ক চাই হুনি। মতই বাবাজি কই, তানর সর্বনাশ অই গেছে। ইয়াল্লা ফুরুত ভাই, তুমি ইতা কিতা কও, হি? আমার ফুয়ারে তো অউ মাত্র আমি ঘরো থইয়া আইছি, আমার ফুয়ার কিতা সর্বনাশ অইছে? নাথিং ব্যাপার। আমার মনো অয় ইনো কুনতা নাই নানি। এই বান্দি, হকল মাতো নাক গলাস কিতার লাগি? তোর নাতি মারমু লাতানি, তোর পেট ফাটাই ফেলাই দিমু, অউ কইলাম। এই ফুরুতালি, অত ফেসাফেসি করিস না, ডাইরেক্ট ক কিতা অইছে। ওই, ওই। তুমরা দুইও মিয়ার গিয়া রাখালো, আমার বাগনারে ফেসাইও না, না করি। ঠিক আছে, বাবা, ইখান কিতা পাইছো? কিতা পাইছো? কুনু চিড়িয়াখানা পাইছো ইখান? হ্যাঁ, আমার নেতা আইছে। এরে হুনো নেতা, আমার টেকায় নেতাগিরি দেখাইলায়। ইবার যুদি কুনু বেশকম হুনমু, তে আমার বাড়িত থাকতে পারতে নায়। অউ কইলাম। ইতা কি জাত মাত একজন নেতার বিরুদ্ধে? বুঝো না নি, পোস্ট অফিস থাকি পিয়ন আইছইন খবর লইয়া, বন্ধুর লগে মিলতা। বালিগড়া ফুড়ির মাত হুনো, আমি যেদিন থাকি বাড়ি থাকি বারইছি, ওদিন থাকি আমি তারে ডাইভোর্স দিলাইছি, মানে তারে আমি চিনিও না অখন থাকি। হুনো মামুজি, মিটিং অন্য বাড়িত ঘুরে আনা না করলাম। ওবা, ক চাই কিতা? বাগনা, আমি কিন্তু তুমার পর নায়। আমি রেডিওত খবরটা দেখিয়াও নায়নি, রওয়ানা দিলাইছি তুমার গেছে আইয়া কইবার লাগি। আরে বাবা রে, আস্তে মাতো বা, একজন দলের নেতার সামনে মাতরায়, চিল্লাইও না, না করলাম, বুঝছো? আচ্ছা, মাত, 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 বেটিন রাখাটা আমার দলো ভুল অইছে। আচ্ছা বা, আসল কথাটা ক চাই, কিতা অইছে? বাবারে, তুমারে দল তো এমনে নায়নি, বহিষ্কার করিলিছি। হ্যাঁ? আমি খুব খুশি অইছি, নিষ্কর্মা বুলে দলর নেতা। তাই বুলে দলর নেতা। হারামজাদা খানোর। মামা, একটা কথা বুঝছো নি, আমার মাথায় খুলার না। দল গঠন করলাম আমরা, এখনো দলর নাম দিলাম না, তাইলে তুমারে বহিষ্কার করলো কে? হ্যাঁ? হাছা কথা কইছো তুমি দিবাগ্নি। ইখান তো আমার মাথাত গেছে না। এ বেটা, এই, ক চাই, আমারে দল তনে কে বহিষ্কার করছে, ক, ক। এ বেটা মতই, ইতা কিতা করে? বেটা নু মির্গি বেমার আছে, উঠি যিবো অইছে। এই বুরু, তোর মেয়ের কি বেমার আছে নি? এক গোয়ালর দুই গরু থাকতো তো পারে। এই বান্দি, কিতা কই রে? বুরু মিয়ার বাস নু এসে। খালি বুরু মিয়ারে দুষিও না বা। কটাই চাচা, তুমি যে অত বড় চিটার, আমি তো আগে জানতাম না। আপনে কিতা কইতা চাইরা? ওগো, তুমার জামাইয়ে এওলা খাওয়াইয়া ফুসকুন্নির পানি আমার গেছে 1 লাখ টেকা বেচিলাইছইন। ই কিতা কও ভাই, ইখান কেমনে? ইখান পরে বুঝমু। ওবা, তুমি আমারে কও চাই, তুমি আমার লগে ইখান করলায় কিতার লাগি? ও বাবাজি, ও বুরু ভাই ছাড়া নায় নি আমি অচল, যেবায় যাই নায় নি খালি ধরা খাই। অউ কইয়া রাখি, একটা উছিলা ধরিয়া তুমাতান বাড়িত ঢুকলাম। কিতা গো? তাইন যে ইখান কইলা, ইখানর মানে কিতা? মানে আরবার কিতা? আমার ইনো দুষ কিতা? তাইন পানি খাইয়া টেস্ট করিয়া লইয়া গেছইন। বুঝছি, তুমার ইনো কুনু দুষ নাই, নানি? তিনোজন নানি, তুমরা কেউ থাকি কেউ কম না। হাছাউ তো, বুরু অইছো, অখন ইতা ছাড়ো। হ্যাঁ? কার কথা কারে ফিরাও? এরে গো, তুমারে কইরাম, সময় আছে, ঠিক অই যাও। এরে, আমি কিন্তু মতই বাবার দল করি, বুরু মিয়া কিন্তু ভালা অইগেছইন। একদম চুপ। কালকে দিনো তুমি তুমার বউরে লইয়া বাড়িত যাও। ভাইসাব, আপনে কষ্ট করিয়া আইছইন, দয়া ধর্ম করিয়া কালকে আইবা, কালকে ইখান দেখিয়া দিমুনে। জি, আচ্ছা। বাবা, আমার মোবাইল পকেটে আছে, কই গেল? ওই, আছে না। মোবাইল আমার গেছে। তো পকেটে আছে। এই একটা কল দে, কল দে, দিলাম, দিলাম। কল দে। দেখো চাইন, কিতা গো ভাড়া উড়ে আনাইছে। দেখলাম রে বা, রিং গেলে বুঝমু নে। এখানে ও, তো রিং যা, রিং যা। দেখো তো। হ্যাঁ? কেমনে দি? না। গরু কি হইছে? খাও, খাও, খাও। হ্যাঁ, হ্যাঁ, মিয়া, তোমার গেছে ডাকে না। ইয়া, আস্তাগফিরুল্লাহ। এ কিতা? ইটা ইবা আইলো কই থাকি? ও ভাই, কইলে তো ভালা অই গেছো। আমি? আহা, তুমি আর নেতাগিরি দেখাইও না। যে নেতাগিরি দেখাই, ভাই, আমার ইজ্জত খান বাঁচা।